mobile ko dulu nih Budi. Ayo. Aji Dibrugarh Polytechnic or College Week or Potom to Din. Go to get video to Hosako interesting hobo. Zia to engineering student at yet. Go to get video to Dainokori Aram Bokoruhao. Ehuni Hose Amar Collection. Etiami Quest Amar Rumole Amar Logor Hini to Quest Ki Policy Hose. Ehoteba Keneku Lice Sangabalok. Efele Santunu Bona as a blog video Moonisne. Ale Festival with some of Festival Nakwa. Hi, Billy Goya. Oh, hi bro, hi. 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 Manoj da. Hi. Hi. Hey. Namaskar. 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 Krishna. Oh. Man lava Krishna hai budi. Eti aarambha hobo sanskritik khubajatra. Bortoman sokolo jabole ready hoise pray. এজন এজন ষ্টুডেণ্ট আহি আছে এটো দাদাই লৈ গৈ আছে মাগৰ বিহুত প্ৰস্তুত কৰা মেজি যেটো আমি সকলো ছাত্ৰই বনাইছো মেজিটো দেখিবলৈ খুবেই সৰু হলেও কিন্তু এটা ধাৰণা দিবলৈ চেষ্টা কৰা হৈছে আৰু আপোনালোকে দেখিছে যে দাদা এজনে ঠেলাখনত কলগছৰ কিছমান বস্তু লৈ আনিছে ইয়াত দেখুৱা হৈছে যে অসমীয়া সমাজত কলগছৰ ব্যৱহাৰ যেনে কলডিল কলপছলা জলপান হোৱা ডুং কলগছৰ ভূৰ এয়া হৈছে জুমি মেলা যত বিনিময় পথাৰে বস্তু আদান প্ৰদান কৰা হয় আৰু ইয়া হৈছে মাছমৰীয়া জীৱন বাইদেউসকলে সব মাছ মাৰিব যায় মাছ মাৰিব নাযায় বং ইঞ্জিনিয়ৰিং ষ্টুডেণ্ট যেহেতু বড় হৰামি হ' আৰু ইয়া হৈছে দৰা আৰু কইনা হসা নহয় দিয়ক মাত্ৰ সাংস্কৃতিক শোভাযাত্ৰা কাৰণে হয় সাগে নাভাবিব আপোনালোকে দিস ইজ আৱাৰ টপাৰ এবলে সাইড অফ কভিড বং ব্লগ হাই দিয়ক This is our point. এ আমি উলাইছো ডিব্ৰুগড় পলিটেকনিকৰ পৰা সাংস্কৃতিক খোবাজাতা আৰম্ভ কৰিবলৈ আৰু ইয়া হৈছে আমাৰ দাদা তেখেতে ভিডিঅ' আৰু ফটো মাৰি আছে আৰু ইয়া হৈছে জুমবিল মেলা লগত কোন কোন আহিছে লগত লগত কোন আহিছে এবাৰ আমাৰ মানুহ হ'ব সবলা আহিছে কা বিভিন্ন মানুহ আহে पढ़ने लिखने वाले छात्रों को राजनीति से दूर रहना चाहिए ऐसे में बड़ा सख्त लौटा लेकिन यार यहाँ में पिघल गया पूरा रेडी ये फला तुम लोग का हाई दिया वो सवाल लेकिन हाई दिला फल लेबो दादा ए ये फला सो ये फला सो ए ये फला दादा দাস আইটি চ্যানেল তো সাবস্ক্রাইব করব শেয়ার করব যিমান পারে থ্যাংক ইউ সকলের লগত শেয়ার করব লাইক করব কমেন্ট করব মানে খেলাই দিও ধন্যবাদ